Hi, hi. What happened? Yeah. Everybody home. Go to Singapore. Malacca and then go to Singapore. The ferry lah. Aeroplane. มันไปสิกันเลยมึงสิงคโปร์ yes ว้ามึงเอาเจ๊กูยอมมึงโชว์ให้จอมีการแล้วไปทัวร์เยอะๆแล้วก็ทัวร์ใจของมึงลงมามาละกันเนาะอืม很好吃也好吃也好吃好吃也好吃山城北冷落冷静的灯人晒干度带着的我是那种的了茶浓的那种被梦的第二天走给我心还梦懂都真梦懂都深在提前的都落娘哇那空大力的都烦你北冷落冷提路的灯这路有风干了你说太热了牛肉成做的但是那里然后要下木倒着呢也弄了别丢了这个了做也一条马来线了呀但是别弄了这股多是铁鬼灵子呢要别家给我躲过别的别的好了这木是好多是铁他家里烟铁等哈搞路子呀也要这个去enjoy ก็ดูเข่งเลยก็ตัวก็เล่งนะเจก็ทําเจก็ทําตัวก็ตัวเจเนี่ยอ่ะคือสาเหตุอ่ะคือตัวจบของเราเนี่ยจะเราเป็นอยู่ทําเจเนี่ยทําเป็นทางสิงคโปร์อ่ะจะพิสาเดียวชื่อหาสุดท้ายเลยชื่อหาจบก็ได้อยู่ดูเข่งนะเดี๋ยวตัวที่到ชิลีนะอ่ะจะสาเหตุเดี๋ยวอยู่หมู่ของชื่อหาเนาะenjoy the king of your feeling that you're in the chin new york the best time that you know chin new york the famous chin buddha a lung dung je singapore lung dung ku yung mu no te huay tia maraka ya maraka no ye lung dung wa lung dung gao tia lung thong ni jok tao chao na la hai ya ke kisa de ku mu shai na ya je hao na tia a lo chin mu ye tia nan da你去海某路就是好了呀，就是的。啊，去海了又，什么菜肴不的，弄装了嘛，恁么装备的嘛，恁个家的呀，对，这些的我们全部晒，有的做肉的，我们全部晒的，然后要的差不多买个肉，差不多的，就是的，包肉那样，我们全部做弄装哇，蛮干的，现在木晒些弄装的做一下。Your name? Yes. Again, Saludet. Saludet. Yes, Saludet. You know, I go on gym. No, just you know, the whole world. Just go on more. No, not so more. Yeah, I know. Just jump more. Jump more. Day. Day. Nam Sa. Yeah. Nam Sa. Yeah. Like 2 years. Yeah. Actually, you know, drop. Nam Con. You know, project. Oh no. Just more. More. Gay. Tia. More. Fight. Tia. More. More. Fight. More. Tia. More. Gay. Tia.แกนอมีชีแกมานี่ตรวจเช็คที่โตนะคือตรวจเตาเราโยชาชาอยู่ร้านแกหน่อยอ่ะแกจะใช้ปลาเดี๋ยวซื้อเราซ้อมเดี๋ยวลูกเจลูกชายน้องหมอน้องหน่อยอ่ะแกนอที่เพื่อนมานี่มือนะนอใช้บอกกาเฮ้ยไอ้เว็บเปิลอย่าง everybody home เนี่ยสมุก yeah สมุก this Malay speaking a rokok อืมOh, Rocco. Oh, Rocco. You order, you wash. What happened to smoking? Smoking, this is Rocco. Rocco. Rocco.
Yeah. Okay, today to sister. Yeah. You have on stay component in Malaysia in? 30 days. 30 days. Yeah, 30 days. This is date. Go to Singapore. Malacca and then Malacca, go to Singapore. To ferry lah. Aeroplane. Eh, basikal dari Singapore. Yes. Wah. Laos, Vietnam, Cambodia, Thailand, Malaysia. This is lah. Bicycle. There is this one. Yeah, yeah. Okay. The fire. Fire to this one lah. Wow. Good. Yeah. No more than talk. Là trẻ. อยู่หมูต่อแล้วเด้อเขาเราตัวชัวชาเจ้าละแก่ซื้อจะใช้หมูต่อเด้อมาหมดตัวแท้น้องที่อีซึมาหมูใช้ปุ๋ยต่อเด้อหมูต่อตอนใช้ต้องชอบต่อยนุ่งเท่าเดียวชาเท่าเดียวก็คือตัวเองแดงมาชิชอนต่อแก่หมูIt's okay. No. What are you? You're not bad. Huh? I'm not going to get a lot of money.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 ก็คือดูเสียใช่ไหมจากผู้ชายที่มันโบราณมาหน้ากาเลยเด้อของเราของจงเนอะที่ชั่วโมงเช้าจงเที่ยวจงเก้าก็เถอะที่ชั่วบิซี่ไปเจ้าอย่างว่าให้คุณได้ใจเชื่อเราของกาเราของจงเราก็สิ่งย่อเที่ยชีวิตวายไปเจ้าอย่างโอ้ยหายเดียวนึงตรงนั้นเราจอดเด้อเราจอดกี่ลุ้นตรงหัวเตียงมาละกาเด้อแต่ฉันโน้ตเจ้กูเราเดียวตัวอีคอหรืออีคอชักช่ออีคอชักช่ออย่างแต่น้องย่อยตัวพงยืมมีการนึงแนะนำกูอย่างที่นึงเคยตัวช่อเนอะนึกguest house แล้วจะช่อน้อยอย่างแต่นึงแนะนำกูว่าจะลูกน้อยนะลูกในปอดีน้อยแล้วแต่ริงก็ for your guest house อ่ะเดี๋ยวน้องมาดูเช่โซลิงเท่าเลยเอ็กูตูพวกยืมมีกาให้เดียลูกเจ้าชอน้อยนะมาเยอะเหนื่อยเหนียดเช็ดที่เนาะเจ้ามูใช้ให้ผมมูห้องฟังนะแล้วมาขออีกหน่อยเถอะเด็กเขาเนี่ยก็ให้ดาวเยอะคำเยอะยกโซ่ชาวดงมาหาเมื่อภาษาเยอรมันยินดีต้อนรับให้เจอตัวคนใดเนาะมาศึกษาที่เนาะตอนนี้จะไม่ปล่อยให้ผู้คนเราไปเจอจะมาซื้อ Hello Hi Yes Are you working here or are you the owner here I work here Are you work here Yeah Actually my friend recommend me to come to the guest houseOkay. Yeah. Do you have a booking? No. No. Yeah, okay. I do still have a available room. How many nights were you staying? Maybe two nights. Two nights? Yeah. Okay. Do you have a passport? I do. Okay. Just show me. I do. Just show me. We got water, no? What's the shame? Hello. Hi. Hello. Hey, how are you going? Hello, I'm good. Welcome. Yeah, thank you. Alright, can I grab your passport for you? Actually, how much is it per night? It's 32 a night. 32? Okay, is it okay for just showing you my passport on the picture? Yeah, I just need to take a photo of yes. it. Is it here is close to the center, right? Yes, yes. Just show them more, you don't go here. So you can see the travel and backpacking and you can see the JCT. Yeah, don't go there.
มันจะเฉยจะเฉยซึ่งเราจอกเลยเราจอกเลยเดี๋ยวต้องรู้ฮอสต์อย่างรู้ดอมอย่างเกย์เดี๋ยวนี้ป้อเดี๋ยวรู้ดอมอย่างรู้ฮอสต์เนาะยังจะจมลิงโปรเกย์อย่างเกย์คุณเราจะคงตันทนแล้วเราขอจะต้องคงอย่างเราเกย์อย่างยาวเราจะหนึ่งยาวจงจะก็หันดวงจะต้องอย่างหายยาวซึ่งจะไม่ใช่ของจะเปื่อยขอจะเปื่อยขอจะเปื่อยของเราซะไม่น้องบอกจะเปื่อยซะน้องอยากอิ่มอยากไปจะอ้อนวิงเกตห้องน้ำเยอะตัวหนอห้องน้ำเยอะตัวหนอหายดูสตันก็มีแต่เน็ตจงดอกนี่อย่าแต่เรื่องเรื่องยูริสเปกแล้วยองเดินทางสักแล้วมโนเจกุยมุงโจ้จอมิกาแล้วไปทัวร์เยอะเดียวแล้วก็ทัวร์ใจหัวรุ่นจงมามาลากาแล้วยองจีตัดต่อยองปั้มนะมุงโจ้จะมีการทัวร์นะชิลลงจังนะไปเกี่ยวแล้วเหรอไปมั่วตันทอยอประมาณนี้ยี่เล่งได้แต่ชิลล์นะเออเดี๋ยวนะมัวอีโอเปเราชีเจ้าชายีตะกูก็มัวยี่เล่งเจโดยมัวใช้โปรเจกต์เทียบให้นะโอ้คนนู้นไฮกันเนาะชาวนู้นGermany. Yeah. Well, are you from Laos? Yes. I love it. Okay, have you been there? No, I haven't been there. Laos. You should go there, man. I know, but I have no energy right now for a new country. This is why I'm back in Malaysia, where I felt so comfortable. Yeah. Just go there. Just go there. Be more to chase sow. Chase sow, come here. Come sow, no, there, there. Be my new. Be my new phone, yeah. Be my new phone, just be my new car.แต่ใจมันเจ๋อเลยก็ลองน้อยก็เต่าเถ่าปีอ่ะได้ปีเยอะชีเป็นเกตนะเลยตัวทัวร์เจ้าไปตัวน้อยตัวไกด์เลยอ่ะตัวลีดเดอร์เลยก็ใครตัวลีดไปตัวน้อยอ่ะเหนื่อยเจ้าตัวไปน้อยเจ็บไปมุ่งยันตัวเหนื่อยอ่ะเจ็บเถ่าไปตัวหัวซะนะเจ็บแต่เต่าเถ่าปีอุ่นได้แบบมุ่งใช้เด็กสุดที่ใช้ไอ้น้องปงเนาะปูตัวน้อยแล้วนะปูตัวน้อยเนาะจะเป็นเรื่องใช้รูปงเสียใช้รูปติดนะเป็นเรื่องก็คือ Is it the place that chant also or chanting? It's called Adam. Adam. Okay. That loud loud noise right? Is it from here? Right? Yeah. Yeah. เออรุ่งก็ชอบไปจีนเสียดูไอ้กูพอนอนรูมสตาร์อย่างรูมสตาร์เจสี่ชุดปงก็เสียกูพอนน้องน้อยเจี๋ยคุณย่อของจงหัวเดียวมาลากาอย่างเจี๋ยสตาร์แต่โม่จะใช้ที่อะทั้งหมดจะน้ำหมูตัวจะใช้หัวเนาะจะก็เต่ากระเต่าเต่าแก่ใช้จะได้เดี๋ยวตัวเด้มาลากาเนาะเราหาลุงตรงเนาะยี่เต็นเต๋อเพื่อนลุงก็เนาะแล้วจะเจเนาะเต็นเจลุงก็วัดใจเด้ของเราคนใจอย่างเจนึงเจ๊เฉลยจะเจนึงตัวเต่าแก่ชีเต็นเทตัวออกกำลังกายเนาะตัวเทียวชีอย่างเจ้าเนาะตัวของเนาะช่อเนาะจะ bridge เนาะเดี๋ยวมันอีตัวของมันเป็นเฉพาะเดียวเปียจ้าอย่างมันจะไม่ตัวเนาะเดี๋ยวมันไม่ตัวเปียเดี๋ยวไม่ตัวเดียวจุดจุดนี้ช่อลาตัวเด่นมาลากาเนาะอย่างมันเป็นอุ้งดวงพุ่มมาลากาตัวเด่นพุ่มมาลากาที่ว่าแต่มาลากาวิเวอร์สิอย่างเดี๋ยวตัวเต่าใช้ตัวเด่นรู้สิลุงเก่ากันนะลุงเก่าเที่ยวเชี่ยวใช่นะก็ตัวยิ้มสิลุงชีนึกชีนั่นนึกชีบีซีนึกชีนึกชีจอนึกชีอย่างเดียนึกเยอะโตจุดโตเท่าไหร่ลุงชงนองกูเหนียกันนะมียามหายมากูเหนียช้าจันทงไปตัวกูไปขอไปมาเลเซียตัวอย่างเหนียกันลุงชงนองมีแต่นึกตัวโตตัวจอนอนน้ำหัวไรอย่างนึกสาเดียลุงชงนองนึกลุงชงว่าหายกันนะเดียนึกชีช่วงมั่วจอยเจ้าชีเสียเดินได้เท่าไหร่เดียชีช่วงมั่วเช่นหมดที่ชุมชนดาวตัวเชียงอย่าง
เด็กนิ่งก็จะชุ่มมันเดานะวิชบอกเดี๋ยวว่าจะที่ไหนชงใจอะใช่ไหมตุ๊กจอนั่งมันจันนั่งมันขานเจที่ชุ่มมันเห็นกันนะนิ่งเจเนี่ยเจ้าจงก็ทัวร์อุชาหรือเรื่องตรงนั้นอีกเดียวไปรู้อีกเดียวไปรู้อีกเดียวไปรู้เลยจงก็นั่นจะวอเดอร์แท็กซี่ไงเหรอนี่ชื่อเดียร์คริสเชิร์ชมาลากาอีกเที่ยวเช้าก็ชิจิเป้อ่ะนี่ไงก็เนื้อเต้เนาะเท่าเกี่ยวชีเดียวหนูจะชาวยาตัวเนื้อเราไทยด้วยไทยวิดีโอนี่ใช่ไหมเพราะว่าเต้าเขาถึงเด็ดป้าเดินมาให้ยาเดี๋ยวต้องเก่าคนเออมาจ่อนี่ใช่เดียวมันก็บุจ้าเท่าเจ้าสีเจ๋งนะเจ้าสีเจ๋งเดียวเนื้อเจ้าถ้าจ่อเนาะเจ้านี่เนื้อตีสีน้องเขาซะเนื้อสีเนี่ยเจ้าตัวนะว่าเดี๋ยวจะเอาสีที่จะชิมเอาใช้แต่ของเรามาเนื้อสีเนี้ยเจ้าเจ้าอย่างจนมันยิ่งใช้แต่เมื่อได้นอนแล้วก็มุกของตีได้เลยมุกของเราไม่นอนตอนใหญ่อะแต่นอนแล้วก็มั่วเที่ยจนปูดกันปูดันเนาะแต่ก็รอดันเนาะรออย่างนี้เลยพอรุ่นชงเนาะเจ๋งหมดทุกเช่นเนาะจนแท็กซี่แม่เนาะมองเราก็เนาะเข้าครัวยิ้มชีนะมาลากาพังกับเราคือเดทเหรอเดทมาพอเขาไหมless sugar okay no sugar ice cream flavor yes peanut okay cookie yes and coconut oh good combination yeah try I'll try first and then pay okay no problem อร่อยไหม good อร่อย oh it's very freshLot of, a little bit sugar, but it's good. It's good. With ice cream. Yeah, yeah. Ah, good. You know how to get on the table. You can see my work. You can see it. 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 You can see it.เนาะจริงจังเนาะเจ้าเนาะสุดเท้าเจ้าเป็นจงอย่างเป็นจงอย่างในสวนเจ้าชั่วโมงหนึ่งมาเลยชั่วโมงหนึ่งไอ้กินยาอย่างนี่ต้องไปเจอเท้าเจ้าบุปผาเนาะไอ้สวนสุดจงเส้นอ่ะกูมองเนาะเลยจะดูไอ้สตาร์ทูเนาะเดี๋ยวพูดเดอะมิสเตอร์ยูนิเวิร์สมิสเตอร์เอเชียแอนด์มิสเตอร์มาเลเซียแอนด์มิสเตอร์มาลากาหนุ่มจงอย่างเนาะเจ้ามีเนาะนักกำลมเนาะUh-oh. Bye bye. Where are you going? Go to Moore. Oh, Moore? Yes. You know where I'm from? Chinese. No. What is that, Vietnam? Laos. Oh, Laos. Yes. Oh, thank you. You know, the high road is good. Hmm.
ตัวกินแต่ลุงจงหนูนะลุงจงหัวเตียวมัวอยากมัวสีดีเนาะอยากแต่ชีกูชอบไหนตัวพงศ์ชื่อลุงเจ๋ซะอยากนี่ลุงเจ๋เนาะเจ๋เนี่ยตัวอยู่ย้ายตาก็อยากอีกอย่างเดียวอยากอีกอย่างนี่หายตัวกูอยากแล้วอยากจักอาคอจีคอเนาะอยากเจ๋แล้วตัวอยากจะของตาใช่ไหมพอดีกูเราชอบแต่ลุงจงแต่ลุงจงเนาะอยากเจ๋กูตัวพงศ์ยืนยันให้กูกูพูดเลยตัวพงศ์เนาะอยากเจ๋กูเสียดอกพูดเลยตัวพงศ์เนาะตัวพงศ์เนาะมาอือคือชิ้นชิ้นยาวเดียวปุ๊บถอนยังหลบบังตบเป๊ะชงเท่าเราเนาะอยากเจ็บพอดีเราเราโดนจะเสียเราโดนในปีหมดเขาเนาะเจ็บตะกี้มาที่หมู่เจ้าปุ่นสิงคโปร์ด้วยแต่ขอบคุณย้อนใจโยนนอนเราห้องนอนด่ากันเนาะคนนอนของเชฟปืนข้อที่กูปืนของน้องมโนอ่ะเราจะคงจะได้การเจริญตาแล้วมัวเอ็นจะเนาะมโนจะปืนถอดเลยโอเชกะฮาชิมะจำบทที่เก่งใจก่อนเลยจะพาให้จ้าฮาชิมะกันเดียวจะเนี่ยเจ็บเคยทบปืนเสื้อเลยนี่นะเดี๋ยวนอนเลยเดี๋ยวเราเปลี่ยนนอนเปลี่ยนนอนมานอนจะเห็นจะนอนนะนอนใกล้ไตเที่ยงใกล้บัวจริงเสียเรื่องของยมหมอหรอกพอหมอจะอัตตาหรือพูดจะอัตตาเฉพาะเดียวอัชชีเลยอีเดียมาใช้ใช้ให้เดี๋ยวของยมจ๋าของเจ้าเลี้ยงจองใกล้จีนะเดี๋ยวเปลี่ยนมานอนนะใช้แบบนะ Here I'm here with my friends in Mua City or Mua Chau.Can you show your name again, please? Yes, I'm Peifu from Mua. From Mua. Yeah. And I'm Kim from Selangor. Selangor, okay. By the way, all the food here looks so delicious. I can just read it. And can you tell me all the name of the food, please? It's called Cha Kway Teow. Cha Kway Teow. Cha Kway Teow. Yes. It's a Malay food satay. Malay food satay. Yeah, this is called Yong Soi. Yong Soi, or dessert.Wantan mee. Wantan mee. Bak kut teh. Bak kut teh. Noodle. Pork. Oyster egg. Oyster eggs. Ochin. Ochin. Yes. Wow. It's called Otak Otak. Yeah, Otak Otak. Wow. Let's try this food together. Okay. Okay. Try it. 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 Try it.เป็นหน้าตาที่เขาตาแค่ไหนจะใช่ไหมดูลูกซะเลยดูลูกซะขายจะเจอเลยน้องเจน้องอีกลุ่มหมอถอนน้องชายก็แต่น้องเจก็เจาะน้องที่น้องดาวจะเจาะเตี้ยเขาก็ดาวน้องก็ดาวเลยเลยขายจะเจอเลยจังหวะตาอย่างกูนะเออหลงดาวเลยน้องเลยตัวจีดูยันเลยไอ้สิ่งที่เขาเรียกเชื่อเนี่ยโอ้ว้าว好吃，好好料，好料，好吃，好料，真的好料。好吃啊！这个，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 来，快 ，try first，OK， 下来 ，can just use my hands。这个，这个，这个，嘿嘿。你们这些雨水很高，它奶肉那榴莲呢太肉了，吃太肉，那然后就嘛，弄好弄，就那 fresh fresh 的，就是 salt， 就哎去切根的，中东啊。中东，我是沈阳的朋友。嗯，很好吃，也好吃，好吃，好吃，好吃啊，也好吃，咖喱点了。它比较烂啊，因为每天下雨，要凉啊，水比较水，啊，比较水。那咱要点钱，要吃卫生一点嘛，再把肉吃肉也。对对对，那该弄该怎么弄？要 oyster 的咯。啊，太古典了，老老老到一脚跟那点了啊。但是其他那树叶切八条叶，那那古叫竹帘，那地都古的。那那那还不干的家，那那竹帘还干家呢。呜，谁？这竹帘家，不弄家。เอ้ยน้าตุเรียนจะเยอะหรอกนะโอ้มันเตะได้ใช่เหรอหนอนี่ตุเรียนนะดีใช่ใช่ใช่เหรอถูสิเลยน้าถูน้องสิเตียตุเรียนนะใช่ปะคะวัวใจมองเนาะใช่ปะถูนะเต่ากาชกูหูอ่ะ
做弄做冬天到他毛了，冬天这你到马来西亚的啊，印度尼西亚这来吃饭个牛牛毛，做这个也很干啊。ข้าชอบตัวเล็กกี่ดอกเนี่ยถึงก็จะกินกี่เสื้อทุกเดือนน่ะชิมุนเนี่ยจะกูสีเนี่ยแต่งก็สตองอ่ะเฮ้ยหมอกน้องที่ชุดเช้าหนุ่มหมอนที่ชุดเช้าหนุ่มหมอนที่ชุดหมอนน่ะตกใจอ่ะจะหมอกจะทุกเดือนที่หมอกจะหมอกเนาะที่อ่ะมึงเขาหนุ่มจะชุดเช้าเนี่ยจะจัดจะป้ายจะหมอกชิโน่น่ะมึงเที่ยวไหนก็เนี่ยแต่ลุงเนี่ยตุ้มอ่ะไม่สุดอ่ะไม่ทุกเดือนจะนี่โอเคที่ใช้ป่านี่คือเมื่อเขาเป็นท้ายเถ่าแดงเขาจะเที่ยวไม่ถอยนะเออหลอกโจเกียร์นะหลอกโจลุงจงพูดเลยอย่าพอนเทียนนะอย่าพอนเที่ยวแค่เสี้ยวลุงจงเอาหูเราเตาอีปวดแต่เราแก่เลยพวกเรานะเดี๋ยวเราเดี๋ยวจองตู้เกียร์ที่จองมงน้องอยู่ป้องถิ่นน้อยนะต้าตบป้องถิ่นน้อยนะต้าตบป้องข้อถิ่นน้อยอาชีกูรอเจ้เฮ้ยกูจะตัวน้อยอ่ะเจ้ไปกูรับตู้เป๋อมาลากาเป๋อเมื่อจะดูเจ้าของจะดูชื่อกูจะโชคกูย่อเป๋นะหรือแนะนำแล้วจะมือมือเคลียร์กูเจ้าตัวมือตัวผู้ยืนย้อนตัวรุ่นทองน้อยอ่ะเจ้ากับกูรุ่นทองมือตัวผู้ยืนชอนแต่ตัวผู้ยืนของชาวชอนแล้วจะเดี๋ยวผู้ยืนเฉยนะท่านไม่รู้โฮมสเตย์ไม่รู้ดอกน้อยอ่ะเจ้ากับกูรับปืนน้อยปืนฟรีซื้อนั่นนะเจ้าหมู่ให้ลงจ่าให้ปลูกฟรีเยอะปลูกถิ่นเนี่ยนะนี่เหลือจะโฮมสเตย์อย่าKH Kampung House นะนี่นอนเลยฮัลโหล Are you Jackie How were your friends Thank you Tell Howard that I'm alright Very nice to meet youI'm Yin, yeah, Zhang Yin, yeah. Yeah, nice to meet you. Jackie. Okay, thank you. Is it okay videos? Okay. Yes. So that's Jackie. The no, the no, you know, the homestay. You know, you pay homestay, you know, the Kampung house, you know. The, I'm going to show you the room, you know. You know, the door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 ,ตัวเจ้าของเจ๋แล้วเนี่ยตัวจื้อเจ๋นะแต่ปุ้นปื้อฟรีซะแล้วนะเจ๋กูย่อยตัวชิ้นที่ตัวหน่อยเจ๋กูปื้อฟรีซะนะต่อยเปลือกเจ้าในหมูให้เข้าเนาะให้เข้าเหมือนเจ้าในหมูใช้เดี๋ยวของเราลงจัดนะแล้วเอ๊ะแล้วต่อไตแล้วต่อใจอยู่ฟรีซะเลยอ่ะปื้อดาวซะนะนอเด้อรถสอนเด้อเดี๋ยวขอแทบปื้อลงจัดปื้อจอดที่นอนได้ปกติที่นอนลงจัดอย่างชิมาของนอของปื้อนะเนี่ยนี่ร้อยอะฮอสโตเนี่ยมอออลุจ้าเนี่ยอีลูกสองน้องอีลูกสองน้องเดี๋ยวน้องมอออลุเทียนอะมือเอ็ดินเซนเออมือเอ็ดินเซนเออเจ๋พวกน้องกูปืนน้องฟรีเซนเออเดี๋ยวเจ้าวันเนี่ยมึงจอดรถห้องน้ำแต่ร้องจ่าเท่านั้นพวกน้องเขาเชื่อเยอะคนจ่ามือละเอียดเนาะเทียมือได้กูด่าดินเซนเออห้องน้ำของเนี่ยห้องน้ำมือได้กูด่าเทียมือสบู่มือใช้มือมือโอ้ใครก็ตาเจ๋น้องตัวจอดกันนะน้องตัวเตาจ้วงจอดตักกิโลเมตรตัวจอดน้องจอดดูกันเลยตื่นยองจอดมึงตักยาวชั่วมึงชัวร์เลยเชิญนะตื่นยองชั่วมึงชัวร์นะจอดมึงตักประมาณนี้ใช่กันในเสียเด็กกูแหวกกูได้อย่างนี้ใช่ไหมเด็กกูได้เนาะชั่วมึงชัวร์เก่าใช่ไหมชั่วมึงชัวร์เก่าจอดมึงชิจังชั่วมึงชัวร์เก่าเสือเจมพ์น้องใจกูอยู่ปื้อของน้องเนาะอยู่ปื้อของน้องเต่าตักกิเช่นลงยาเยอะเดียวชอบยาเดียวชอบจะมาช่วยมึงจีเยอะเดียวชอบเจ้าเต่ากูมึงปุ่นด่าลุงจงยังใจปวดสิงคโปร์มองมึงจีบว่าเที่ยวหันกันจ้าเนี่ยฮ่ารู้เสียแต่เราจะเฉยชนอ่ะเที่ยวมึงเราปุ๊ดได้ที่มาไอ้ข้อว่ารู้เสียแต่เดี๋ยวยิ่งนอนซึ่งกูตื่นได้ไทยออฟฟิศชิมารู้เบตเตอรี่ชิจงเอ๋กูซีดอกก้าไทยด้วยหายใจตัวจงอีท่อนนี้เราจีดอกกูนะเจ้าของใช้เดี๋ยวมาเจ้าชิมนะ so this kitchen okay this is a fridge over there okay yeahAh, okay. And the place for the washing and the sink. Barbecue, okay.
for kids. Oh, this is for kids. More swimming pool. Yes. And the kids can play here, right? Okay. Okay. Tell me, Yoshi, no, no. No. One room is about here. Oh, the play for the I don't know. Yeah, this one. That is your Yoshi, no. More home, no. No. I know they are. Hi, could your homestay just short term? Okay. That's the room. Yes, this is the room. Toilet. Yeah, toilet's over there. Same. Okay, good. Yes. Không lắm đúng không? Lần sau kia đó, lần sau luôn. À, luôn là kia, the end of Malaysia. Mà chỗ này sai đó. Đúng rồi. Còn đó là kia, Thang Trang. Thang Trang PI đó. Thang Trang PI. Phòng cao kiên tạo ở Malaysia đó. Ê, không sai thật nữa. Cái gì đó, hổ nó. Hổ nó thì cho nhớ cái gì đấy hết chứ, hổ nó nè. Nhớ cái gì đấy hết chứ. Nên mù tàu khung cơ rồi, khung khung thế mà, khung khung. Cái kế là ô xin chế, nó kia ta. Thế nên mù nó chứ không. Nông chứ không. Nông thiên lia chứ không. Lia kì đưa cho lỡ, lia nè nè. Lia kì đưa tiền này. Spot tự nhiên miệng liếc nó đấy không chạy cơ phải không vâng chạy liếc cơ phải không liếc nữa không đi mắc ăn được không chạy đỏ nữa tao đi mắc ăn được là nó đó là do kia họ cờ cái à bộ tiền nó thì cho Singapore đó bộ tiền nó à bộ tiền nó Singapore đó nó Singapore giả thế à để họ chơi và ตัวกางเกงเนี่ยยังของน้องอยู่นะใช่กางเกงของน้องเด้อเดี๋ยวไปแล้วนะไปข้างหน้าเลี้ยข้างหน้าเลี้ยจูบโจ้โหยชิโน่ขาขาเนี่ยโจ้โหยพอแต่น้องเจี๊ยวยงน้อยใช่ไหมดูดูตาตุ่งดูเจ้าใช่ไหมเด้อเช้าตื่นนอนจะเต่าเยอะเช้าปกติเราเต่าเยอะอ่ะคุณจะเสียหน้าท่าตื่นนอนเรากงหายงงน้องมาตื่นนอนจะยิ่งกงหายงงแล้วเมื่อจะเชื่อจะจำไม่ได้กงหายงงน่ะเดี๋ยวคนละเดียวก็จะจะไปเช่ามาเลเซียอย่างเดี๋ยวหนึ่งจุดตัวน้องตัวใช้ตุ้งยิงใช้หนึ่งเราจอดแล้วเราจอดแล้วอุ้งจงรู้แต่จอหอบารูแล้วจอหอบารูน้อยตั้งแต่ยุ่งมันชี้หาเที่ยวหวานกันนะเออแต่ฉันว่ามันก็ใช้จอติดเชื้อนะเจนิ่งตรงนี้อาคารในบิลดิ้งนะเชื้อก็ทุกมันต้องรู้ก็เลยตอนนั้นจะย่อซิตี้เซ็นเตอร์นะตอนนั้นนะเจอแล้วเจอหาที่บ้านกันนะให้ฉันสกอตเลยงั้นย้อนไปช่วงตื่นนะเออเราไม่เช่นนะตอนงั้นย้อนไปช่วงนะเราลูกเชื่อถึงเลยเจ๊เป็นเราจ่อให้เงินย้อยจ่าให้เงินเงินจ่าละตัวเดียวของสัตว์อีของนี่หนอนซึ่งเราเนี่ยเราเดี๋ยวห้องตื่นห้องตื่นว่ะเหล่งมันลอกกินเราละก็ตบบาดีห้องตื่นอ่ะว้าผมบอกว่าชิลล์ยังนอนชิลล์แบบนี้ได้ห้องตื่นเดี๋ยวผมบอกให้ห้องนอนจ้ะห้องตื่นว่ะเราได้ยินชิลล์ยังอยู่ได้ว่ะนะจังหวะไหนจ้ะโอ้โหงานชิ้นใหญ่จังเลยงานจะคงนะหัวนะฮะโอเคเท่าไหร่เท่าหรอเฮ้จอกเกอร์
จะว่าเที่ยวหันกันนะเราจะหาเที่ยวหันกันเจอยู่ตัวเชียวอยู่ว่าแล้วมดก้าตัวอ๋อปุ่งไอ้ปุ่งเบียร์ที่ปุ่งโคโค่โคโค่ล่าจะหาเที่ยวหันกันผมรอจะเท้าฝาเบียร์จินนิสใช่ปะหาเจอหาตัวปุ่งโคโค่ล่าหาเจอหาก็ปุ่งเจอยาบูเรดบูจะได้อีพีนอตายนอนจริงไงนอจะเศร้านอนซะนะยินดีเด้อ